มา ตาสิบอกกันนะ อีเต็มที่กูออก นอนดีกว่า ตัวนี้ ตัวนี้ อันตาจะลุกให้เบิ่งก่อนเด้อ อ้าว อันนี้คืออย่างน้อ ตัวนี้เนาะ ลูกหลานพากันฮู้จักบ่เนาะนี่ บ้านเฮาเอิ้นต้นไฟนกคุ้มเด้อ บ้านเฮาเอิ้นไฟนกคุ้มลูก ไฟ สระไอ ไม้มลายแล้วครับ ฟอฟันหางยาว ไฟนก นอหนู กอไก่ คุ้ม คออุ คอคม ไม้โทคุ้ม ท่าน ผอ. เมืองไทย โอ้ บ่รู้ลบแล้วนี่ บำรุงบำราเด้อลูกเด้อหลานเด้อนี่ ครับผม บำรุงกำลัง บำรุงกำลัง บำรุงกำลังให้แข็งแรง เห็นไหม เอาไว้รับเด็ก เป็นแม่คลอดลูกแล้วเอาไว้รับเด็ก ปลูกหน้าบ้านครับ เอาช้อนไปวางไว้เลย ใส่ใบนี้เลย ใบมงคล ส่วนหัวบำรุงกำลังตัวนี้ โขนกระบา โสมชบา โสม โสมชบา โสมชบา อย่าเหยียบต้นไม้นะลูกเด้อ กำลัง ทางนี้ ทางนี้ อันนี้คือ ว่านด่างคำเด้อ ว่านด่างคำ ว่านด่างคำ เหยียบ ว่านด่างคำ เฮ้ย นี่ไม่เหยียบนะ แก้ปวดท้องเป็นวิทย์ แก้ตกขาว เป็นโรคเลือด ว่าน เฮ้ย ระวังเหยียบต้นไม้ นี่มะเขือได้ดี บ้องก้อยรอดขอนเด้อ บ้องก้อยรอดขอน บ้องก้อยรอดขอน เป็นสมุนไพรของหลวงปู่มั่น บำรุงกำลังแก้ปวดด้วย บ้องก้อย บ้องก้อยรอดขอน บ้องก้อย บ้องก้อย บ้องก้อยเด้อ หันหน้ามาทางนี้มาพอ นี่มา นี่อะไร นี่อะไร เดี๋ยวต้นปีกนะลูก ต้นปีกนะ แก้หอบหืด บำรุงปอดเด้อ ตาจะบอกว่ายาว ตาเรียกร้อง บำรุงปอด อันนี้คือใบหนาดเด้อ เอาไปต้มกินละลายไขมันในเส้นเลือด อัมพฤกษ์อัมพาตช่วยได้ รากของเพิ่นเอามา คนได้เด้อ หอมระวังหนามนะ ได้ หอม อะไรนะ ผักขยะ แม่น แม่น ว่าสักมันลูก อันนี้คือว่านชักมดลูกเด้อ มา มา มาเร็ว ว่านชักมดลูก ว่านชักมดลูก แก้ปวดท้อง แก้มดลูกต่ำ แก้ตก แก้ตกขาว เอาก็ได้ถุงแดงแก้บาดแผล ไอ้มันบังแดด อันนี้คือสาคูเด้อ สาคู กินสาคูกินหัวเพื่อขับลม อันนี้มันอะไร จะไปแกงหน่อไม้นะคะ นั่นน่ะ พญาไร้ใบ ดู พญาไร้ใบ แต่ยางมีพิษ ระวังยางมีพิษ แต่กินได้ เราต้องให้มันสุกก่อน อันต้นใหญ่นี่ดิคะคุณตานี่ ไข่ ไข่อีสุกอีใส อันนั้นเหรอ ชุมเห็ดเล็ก ข้าวชุมเห็ดเล็ก อันนี้ข้าวยายม่อมลูก แก้ไข้อีสุกอีใส แก้อะไร บางครั้งเลยลมผ่าลูก ไข้เป็นคัน คัน คัน กินยายังบ่เซาบ่หาย ทายา เลมอน เอาใบตัวนี้เด้อ เลมอน ระวังนะลูก เอาใบชุมเห็ดเล็กเอาไปบดหัว รางจืดหัวลูก ไม่ใช่ดอกกระเจียว รางจืดที่นี่นะอยู่หลายชนิด รางจืดหัว รางจืดต้น รางจืดเท้า รางจืดภูเขา หายาก คือสวนนู้นเป็นเขาเนาะ ที่ดอกสีม่วง อันนั้นรางจืดบ้าน รางจืดถอนพิษเบื่อไม้ลูก รางเบื่อยาสั่ง ซันเด้อ หรือบ้านภาษาแบบโบราณเพิ่นเอิ้นต้น ปลาดงเลือด ครับผม ที่ให้โอกาสให้นักเรียนโรงเรียนบ้านคุณครูได้มาศึกษาไทยหมู่ไทยค่ะ วันนี้ได้รับอะไรคะ ก็พูดเลยนะ วันนี้ได้รับความรู้เกี่ยวกับสมุนไพรแต่ละชนิด เช่น เช่น ต้นจามจุรี ด้วยอะไร ด้วยต้นน้ำตาล สมุนไพรเด้อ จดเอาได้เด้อ เอาน้ำจากไข่นี่ รักษานิ่วในถุงในไตในกระเพาะปัสสาวะได้ หนึ่ง สอง ครับ ครับ